བཀྲ་ཤིས་བདེ་ལེགས། 시청자་여러분 안녕하십니까? 티베트와 달라이라마, 티베트 중앙종회에 대한 주간 뉴스를 시작하겠습니다. 티베트의 정신적 지도자 달라이라마께서는 국제 비구 교류 프로그램 참가자를 접견했습니다. 워싱턴 티베트 사무소가 토론토에서 청년 리더십 워크숍을 개최했습니다. 주간 전망에서는 자비의 해 행사에 관련 소식이 있습니다. 1월་5일 달라이라마께서는 남인도 몽골 대봉 거망사원 토론장에서 제4기 발리 산스크리트 국제 비구 교류 프로그램 참가자들을 접견하셨습니다. 성하께서는 참가자들에게 불법의 철학과 심리학에 대한 포괄적인 설명을 제공하며 티베트인들이 이를 수세기 동안 보존해 왔다고 강조하셨습니다. 또한 성하께서는 불교 철학이 마음의 연구와 실재의 개념에 근본을 두고 있어 서양 과학자들과 일반 중국인들 사이에서 티베트 불교에 대한 관심이 꾸준히 증가하고 있다고 말씀하셨습니다. 지지난 한 주간 성하께서는 1000여 명의 방문객을 접견하셨으며 이 자리에서 자신의 장수를 재확인하셨습니다. Buddha Dharma, you see many aspects like philosophy or psychology, and when we explain Buddha Dharma, they including about psychology. The other religion, of course, we always respect, but the more detailed, the rich explanation, Buddha Dharma, which we Tibetan kept, you see, about the psychology. And then I think nature, what is the reality, that also, you see, explain. So now today, China, more and more Chinese now showing interest about Buddha Dharma. So, previous day, China is a control Tibetan, the fellow knowledge. But now they try to learn from Tibetan. So, our knowledge, it seems, I think, a very useful knowledge. And our knowledge, not only just a mere knowledge, but practice. So, result, peaceful mind. Thank you. ཐུགས་རྗེ་གནང་། Thank you. 티베트 대의 핵심 그룹 전국 소집인 린칭 칸드로 크리메와 그의 가족은 달라이라마 성하를 개인 접견하였습니다. 린칭 칸드로는 티베트 TV와의 인터뷰에서 성하께서 건강하신 모습을 뵙게 되어 기쁘다고 밝혔으며 티베트인들이 티베트 대의를 위한 노력을 지속해 나갈 것을 당부했습니다. 그는 티베트가 언젠가 자유를 되찾을 것이라고 신념을 표명했습니다. हम लोग तो एक्टिविस्ट है, तिब्बत के लिए हम लोग काम कर रहा है और हम लोग तो पूरे तिब्बत आज़ादी के लिए लड़ रहा है, क्योंकि हम तो ये पुरानी इतिहास जो तिब्बत का है, वो फिर दोबारा उसको स्थापित करना चाहते हैं। जो तिब्बत एक आज़ादी देश था और पूरे आज़ादी के साथ, और इसलिए हम लोग चाहते हैं कि पूरे इनसाइड और आउटसाइड तिब्बत, तिब्बतन्स जो है, तिब्बत के अंदर में है या बाहर में है, आप लोग पूरे हिम्मत रखिए, तिब्बत का आज़ादी होगा, ये हम लोगों का पूरा संकल्प है। क्योंकि तिब्बत आज़ाद होने से ही हमारे भारत के लिए भी बहुत बड़ा इशू है, क्योंकि हमारे लिए देश का सुरक्षा का उसका मामले के साथ में जुड़ा हुआ है, क्योंकि Tibet was a buffer zone। आज हम लोगों को चीन के साथ में, और हम लोग अभी तक भी तिब्बत सपोर्ट ग्रुप के जितने लोग हैं, वो Indo China border नहीं मानते, हम लोग इंडो तिब्बत बॉर्डर मानते हैं। और हम लोगों का एक बहुत बड़ा प्रोग्राम है कि his holiness को पहले भी हम लोगों ने पूरा government of India का अप्रोच भी कर चुका, government of India को प्रेस भी किया है। उसमें his holiness को भारत रत्न जो है, हिंदुस्तान का जो सिविल अवार्ड, सबसे बड़ा अवार्ड है, उसको उनको हम लोगों को उनके किसी तरह से उनको डेकोरेशन करना है, उनको भारत सरकार की ओर से देना है। इसके लिए हम लोग पूरे लगा हुआ है। 2024년 12월 28일부터 30일까지 캐나다 토론토에서 워싱턴 DC 티베트 사무소와 캐나다 티베트 문화센터 공동 주최로 3일간의 티베트 청년 리더십 및 역량 강화 워크숍을 개최했습니다. 이번 워크숍에는 토론토, 온타와, 캘리포니아에서 약 40명의 티베트 청년들이 참가했으며 여러 커뮤니티 지도자들이 강사 및 연사로 참여했습니다. 참가자들이 티베트를 위한 소중한 목소리가 될 수 있도록 옹호 활동 훈련, 그룹 토론 및 발표, 명상 수업, 강연 등의 프로그램이 마련되었습니다. 토론토 방문 기간 중 티베트 사무소는 캐나다 티베트 문화센터의 지원을 받아 2024년 12월 28일 자비의 해 캐나다 중국 티베트 대화를 개최했습니다. 티베트 청년 리더십 참가자들과 중국 민주화 운동가 및 청년들이 달라이라마 승하의 자비와 비폭력 정신, 티베트의 역사와 현재 사회 정치적 상황 등의 주제로 심도 있는 대화를 나누었습니다. 남결 제듀 박사 대표는 개최사에서 티베트인들이 자유와 문화 보존을 위한 투쟁에서 수많은 어려움에 직면해 있지만 승하의 현명한 지도 아래 대화를 통한 이해와 협의를 추구하는 것이 가장 중요한 접근 방식이라고 강조했습니다. 캐나다의 저명한 중국 민주화 운동가 셩쉐는 중국 공산당의 억압에 맞서는 전 세계 운동 중에서 티베트 민족이 비폭력에 대한 확고한 헌신과 회복력을 통해 민족의 모든 역량을 결집해 왔다고 강조했습니다. 그들의 모법은 자유를 위한 국제적 투쟁에서 영감을 등불로 얻을 수 있으며 중국인 포함한 민주주의와 자유를 추구하는 모든 이들에게 용기를 주고 있습니다. 라고 강조했습니다. 그리고 곧 자비의 행사에 관한 일환으로 강독 고등조직위원회와 강독 언어보존위원회가 이번 주 티베트 어린이들을 대상으로 달라이라마 승하의 유산에 관한 4일간의 워크숍을 진행했습니다. 쿨루 마날리 지역 고등조직위원회는 지역 주민들과의 함께 쿨루 마날리 및 본타 지역에서의 혹독한 겨울로부터 가난하고 어려운 가정을 보호하기 위한 의류 배포 행사를 개최했습니다. 저희가 준비한 뉴스는 여기까지입니다. 고맙습니다.